심장병으로 인한 기침인지 아는 방법과 기침 완화 및 대처 방법. 박사님, 우리 강아지는 포멜라니언으로 올해 14살 고령인데요. 얼마 전부터 기침을 하기 시작했어요. 처음에는 아주 가끔 하더니 점점 횟수도 증가하고 심해지더라고요. 기침은 주로 밤중이나 새벽에 자다 일어나면 심합니다. 동물병원에 데려가 봤더니 심장이 커졌다고 하면서 심장병이 기침의 원인이라네요. 심장약 바로 먹여야 한다고 하셔서 전혀 예상하지 못한 상황이라 깜짝 놀라고 또 잘 믿기지가 않더라고요. 일단 심장약 일주일치는 타왔습니다. 인터넷 폭풍 검색을 통해 박사님 글들을 읽어보고 나서야 심장병이 강아지 기침일 수 있다는 사실을 알게 됐습니다. 하지만 아직도 잘 믿어지지가 않아 우리 펫에 들어와서 이렇게 박사님께 문의를 하게 됐습니다. 저희 강아지 기침 원인이 정말 심장병인가요? 그리고 심장병이라면 어떻게 해야 하나요? 병원에서는 심장약은 계속 먹여야 하다는데 부작용 가능성이 있다니 겁부터 납니다. 우리 펫에서 판매하는 닥터엠 영양제 먹이는 것만으로는 안 되나요? 박사님, 너무 절실합니다. 꼭 좀 시원한 답변 부탁드려요. 안녕하세요. 강아지 건강과 행복한 삶을 위해 노력하는 수의학 박사 닥터엠입니다. 대수롭지 않게 생각했던 강아지 기침이 전혀 예상치 못한 심장병이 원인이라는 말에 많이 놀라시고 또 걱정이 되실 텐데요. 대부분의 강아지 주인들이 기침을 대수롭지 않게 생각하기 때문에 이런 경우가 많습니다. 강아지 기침은 호흡기도를 구성하는 호두나 기관지에 자리 잡고 있는 기침 수용체를 무엇인가가 자극을 했을 때 나타나는 생체 반응인데요. 즉 호흡기도를 불편하게 하는 원인을 제거하여 편안하게 호흡하기 위한 방어작용으로 강아지가 기침을 하는 것입니다. 호흡기도를 자극하거나 불편을 초래해 강아지 기침을 유발하는 원인으로는 호흡기도 감염증, 호흡기도 내 분비물 증가, 그리고 호흡기도 압박 등이 있는데요. 심장병으로 심장이 커져서 호흡기도를 압박, 좁아지게 하거나 폐수종으로 호흡기도 내 분비물이 증가해 불편을 초래하면 강아지가 기침을 하는 것입니다. 포멜라니언 같은 소형 품종 강아지의 심장병은 좌심실 사이에서 여닫이 문 역할을 하는 이천판에 이상이 생긴 이천판 폐쇄부 전증이 대부분인데요. 심장박동에 따라 혈액이 좌심방에서 좌심실 그리고 대동맥으로 정상순환돼야 하는데 이천판 폐쇄부 전증이 발병하면 심장박동 시 혈액이 좌심방에서 좌심실로 이동하는데 문제가 생깁니다. 그리고 이런 상태가 지속되면 이동하지 못하고 남아있는 혈액에 의해 물리적 마찰을 받는 좌심방이 커지는 심장비대가 나타나게 됩니다. 즉, 비대해진 심장이 호흡기도를 압박 자극하면서 좁아지게 하기 때문에 강아지 호흡이 곤란하거나 기침을 하는 것인데 이때의 기침은 캑캑거리거나 거위오름 같은 소리를 내는 마른 기침입니다. 질병이 더 진행되면 좌심방에 고여있던 혈액이 폐정맥을 통해 폐로 역류, 폐에 물이 차는 폐수종을 유발하는데요. 폐수종은 호흡기도 내 분비물을 증가시켜 자극을 가하며 불편을 초래하기 때문에 강아지가 기침을 하거나 호흡이 곤란해지는데 이때는 코에서 맑은 콧물이 비치는 습한 기침을 하게 됩니다. 물론 이런 경우 심장비대와 폐수종이 함께 나타나는 경우가 많아 강아지 기침이나 호흡 곤란은 심할 수밖에 없으며 기침의 형태도 마른 기침과 습한 기침이 함께 나타날 수 있습니다. 강아지 심장병은 진행 단계가 있는데요. 1에서 4단계, 1에서 5단계, 그리고 1에서 7단계의 3가지 구분법이 있습니다. 가장 기본적인 4단계 심장병 진행 단계 구분법에 의하면 청진, 엑스레이, 초음파 등의 검사에서 심장의 구조적인 이상이 발견됐지만 임상 증상이 나타나지 않는 1단계, 강아지가 가만히 있을 때는 기침, 호흡곤란, 졸도 등의 심장병 관련 증상이 나타나지 않지만 흥분하거나 운동 후 증상이 나타나는 2단계, 그리고 강아지가 가만히 있을 때도 증상이 나타나는 3단계가 있습니다. 현재 강아지가 가만히 있을 때에 기침을 한다면 강아지 심장병은 4단계 구분법상 3단계로 볼 수 있는데요. 3단계에서는 심장약을 사용할 수도 있고 사용하지 않고 심장영양제와 식이 및 비만 관리로 관리하실 수도 있습니다.
심증력을 사용한다고 심장병이 치료되는 것이 아닌 반면 심부정 같은 부작용이 나타날 수 있기 때문에 심장약을 서둘러 사용하는 것이 꼭 좋은 것만은 아니기 때문입니다. 심장 영양제를 먹이신다면 심장병 진행 단계에 맞는 제품을 선택하시는 게 중요한데요. 기침의 형태가 판단 기준입니다. 즉, 심장비대에 의한 마른 기침인지 아니면 폐수종에 의한 습한 기침인지를 확인해 보셔야 하는데요. 폐수종이 원인인 습한 기침은 코에서 콧물이 비치지만 확인이 쉽지 않은 경우가 많습니다. 코에서 콧물이 비치는 것을 확인하기가 쉽지 않지만 강아지가 주로 자다 일어나 한밤중이나 새벽에 기침을 한다면 폐수종에 의한 습한 기침일 가능성이 높은데요. 잠자는 동안 호흡기도 내 분비물이 증가해 불편을 초래하기 때문에 이를 제거하기 위해 강아지가 자다 일어나 기침을 하는 것이기 때문입니다. 폐수종에 의한 습한 기침이라면 심장박동 강화와 박동에 필요한 에너지 공급 등을 통한 심장병 관리와 함께 민들레잎에 의한 천연 이뇨작용이 포함된 강아지 심장영양제 닥터의 하트 플래티늄을 먹이시는 게 좋겠습니다. 그리고 강아지 호흡기 영양제 닥터의 말티 골드를 심장영양제와 함께 먹이시면 강아지 기침이나 호흡곤란을 더 빠르게 완화할 수 있는데요. 호흡기도를 넓히고 호흡기도 자극을 줄이며 호흡기도 내 분비물 배출을 촉진하는 데 도움이 되는 기능성 성분들로 구성된 안전한 제품으로 심장병으로 기침이나 호흡곤란으로부터 강아지를 편안하게 해주는 제품이기 때문입니다. 감사합니다. 강아지 건강과 행복한 삶을 위해 노력하는 수의학 박사 닥터엠이었습니다.